నమస్కారం. సీవేర్ హెల్త్ ప్రేక్షకులకు డాక్టర్ స్టాక్ కార్యక్రమానికి స్వాగతం. శీతాకాలం వచ్చిందంటే తీవ్రమైన అనారోగ్య సమస్యలు మనని చుట్టుముడతాయి. దట్టంగా కురిసే మంచు అనారోగ్యాన్ని తెచ్చిపెట్టినట్లే వారం రోజులుగా వెంటాడే జలుబు, ఆ పైన విపరీతమైన దగ్గు తదితర సమస్యలు ఆస్తమా, సైనస్ వంటి సమస్యలకు దారితీస్తుంది. ముఖ్యంగా చలికాలంలో ఆస్తమా చికిత్సా విధానాల గురించి మనకు క్లుప్తంగా వివరించడానికి గాంధీ హాస్పిటల్కి చెందిన ప్రొఫెసర్ జనరల్ మెడిసిన్ డాక్టర్ నరసింహులు గారు మన స్టూడియోలో ఉన్నారు. వారిని అడిగి మరిన్ని విషయాలు తెలుసుకుందాం. నమస్కారం డాక్టర్ గారు. వెల్కమ్ టు డాక్టర్ స్టాక్. డాక్టర్ గారు చెప్పండి, శీతాకాలం వచ్చిందంటే ముక్కు కారుతూ ఉంటుంది. ఇది సాధారణ జబ్బే అనుకోవచ్చా? ఇది సాధారణ జబ్బు అనే దానికంటే వాతావరణంలో వచ్చిన మార్పులు మన శరీరం పైన పడుతుంటాయి. మన శరీరం పైన పడుతున్న ముఖ్యంగా ఈ సైనసెస్, తర్వాత గొంతు, తర్వాత ట్రాకియా, తర్వాత బ్రాంకస్, ఊపిరితిత్తుల పైన ఎక్కువగా ఉంటుంది. ఈ ముక్కు ద్వారా వెళ్ళే గాలి అది వేడిగా ఉంటే చల్లబడుతుంది, చల్లగా ఉంటే వేడి పడుతుంది. ఇలాంటి దాని కండిషన్ను ఒక్కొక్కసారి మాయిశ్చర్ అవసరం ఉంటుంది. కానీ ఎక్కువగా నీరు కారుతుందంటే అది ఫిజియాలజీ, అంటే ఫిజియాలజీలో అయితే కొద్దిగా మాయిశ్చర్ అవసరము. కానీ ఇది ఎక్కువగా కారుతుందంటే ఇది ఒక రోగానికి సంబంధించి అనుకోవచ్చు. ముఖ్యంగా ఈ ముక్కు నుంచి నీరు కారడం అనేది వైరస్కు సంబంధించి, అప్పుడప్పుడు అలర్జీస్కి సంబంధించి కూడా కారణం ఉంటుంది. అంటే ఇప్పుడు ముఖ్యంగా కామన్ కోల్డ్ అంటాం. కామన్ కోల్డ్ అంటే వాతావరణంలో మార్పుల వల్ల ప్లస్ వాతావరణంలో ఉన్న వైరస్ చేరినప్పుడే మనం ఇన్ఫ్లుయెంజా వైరస్ కామన్ కోల్డ్ అంటాం. ఈ కామన్ కోల్డ్ అక్కడ లోకల్ ఇన్ఫ్లమేషన్ ఏర్పడి వేడిగా ఉంటుంది ముక్కులో. కానీ ఆ వేడిదనాన్ని తగ్గించడానికి నీరు అవసరం. ఆ నీరు ఎక్సెస్గా కారుతుంటుంది కాబట్టి అది ముక్కు ద్వారా నీరు కారడం అనేది ఒక సమస్యగా మారుతుంది. అంటే దీన్ని మనం ఒక వ్యాధి లక్షణంగానే మనం తీసుకోవచ్చు. అంటే సాధారణంగా కామన్ కోల్డ్ అంటే ఇన్ఫ్లుయెంజా వ్యాధి లక్షణాలలో మొట్టమొదటిది ముక్కు ద్వారా నీరు ఎక్కువగా కారడం. ఓకే డాక్టర్ గారు, ఇప్పుడు చాలా మందికి ముక్కు దిబ్బడ ఉంటుంది. కొంతమందికి వారం రోజులు, 10 రోజుల కంటే ఎక్కువ ఉంటుంది. ఇది ఏ సమస్యగా పరిగణించవచ్చు? ఇప్పుడు ముఖ్యంగా ఈ కామన్ కోల్డ్లో మొదటి లక్షణము మనము నీరు కారడం ముక్కు ద్వారా అని అనుకున్నాము. అలానే ఇక్కడ లోకల్ ఇన్ఫెక్షన్, అంటే ఈ వైరస్ సోకడం వల్ల ఇక్కడ ప్రొటెక్ట్ చేసే మ్యూకస్ మెంబ్రెయిన్ ఉంటుంది. అంటే శ్వాసకోశములలో కానీ ఈ ముక్కు నాసికా రంధ్రంలో కానీ ఒక మ్యూకస్ పొర అనేది ఉంటుంది. ఈ మ్యూకస్ పొర అంటే ఈ ఇన్ఫ్లమేటరీకి అంటే మందమైపోయి ముక్కు ద్వారా అంటే నాసికా రంధ్రాలు పూసుకొని పోయి అంటే అసలు గాలే లేపకుండా మౌత్ బ్రీతింగ్ స్టార్ట్ అవుతుంటుంది. అలాంటప్పుడు ఈ గాలి ముక్కు ద్వారా వెళ్ళాలి, అక్కడ నుండి సైనస్లోకి, సైనస్లో నుంచి గొంతులోకి అలా రావాలి. కానీ ఆ మార్గం మూరిపోవడం వల్ల ఈ మ్యాక్సిలరీ సైనసెస్ పూడుకోపోయి దాంట్లోకి గాలి వెళ్ళకపోవడం వల్ల టైట్నెస్ అనేది వస్తుంది. అంటే దాంట్లోకి గాలి ఉన్న గాలి లోపల ఉంటుంది, బయట నుంచి గాలి వెళ్ళి అదే మనం ఇంతకు ముందు అనుకున్నాం కదా, వేడి గాలి చల్లగాను, చల్లగా ఉండే కానీ వేడి కానీ, అంటే ఈ ఎయిర్ కండిషన్ సిస్టమ్ లాగా ఈ సైనసెస్ పనిచేస్తాయి. అప్పుడు ఎప్పుడైతే ఈ ముక్కు దిబ్బడ అంటే ఈ నాసికా రంధ్రాలు మూసుకొని పోతాయో అలాంటప్పుడు గాలి వెళ్ళకపోవడం వల్ల శిరోభారము లాగా ఉండడము, ఒక్కోసారి మోతాదు ఈ వైరస్ మోతాదు ఎక్కువైనప్పుడు మాటిమాటికి మనం ముక్కు అంటే నలుపుతుండడం వల్ల ఎర్రగాను, తర్వాత దాని నుంచి ముక్కు అతి సున్నితమైన భాగం తుమ్ములు రావడము, ఈ అస్సలు గాలిని లోపలికి వెళ్లకుండా చేయడము, ఇలాంటివన్నీ జరుగుతుంటాయి. ఇలాంటి సిచ్యువేషన్లు ముఖ్యంగా వైరస్ వల్ల కానీ ఏదైనా పడని అలర్జీ వల్ల కానీ ఉంటుంది. అలర్జీ అంటే ఇమీడియట్గా వస్తుంది. ఈ వైరస్ అనేది కొంతమందికి వారం రోజుల నుంచి 2 వారాల వరకు కూడా తగ్గదు. అలాంటి పరిస్థితుల్లో ఈ శిరోభారము, ముక్కు దిబ్బడ, కళ్ళు ఎర్రగా కావడము, రన్నింగ్ నోస్ అనేది సంభవిస్తుంటాయి. డాక్టర్ గారు, సోర్ థ్రోట్ అంటే ఏంటి? ఈ సోర్ థ్రోట్ అంటే నథింగ్ బట్ ఫెరింజైటిస్ అండి. అంటే మనము నాసిక రంధ్రాల ద్వారా వెళ్ళిన గాలి గొంతు ద్వారా అంటే ఫ్యారింగ్స్కి వెళ్ళిపోతుంది. ఆ పార్ట్లో ఫ్యారింగ్స్ డైరెక్ట్గా బయట నుండి వచ్చే ఎన్విరాన్మెంటల్ పొల్యూషన్ కానీ, ఈ వైరస్ కానీ, అలర్జీస్ కానీ ఈ ఫ్యారింగ్స్కు తగులుకుంటాయి. అక్కడ మాటిమాటికి దీని యొక్క దెబ్బ పడడం వల్ల ఫ్యారింగ్స్లో సోర్ అంటే ఒక పుండు లాంటిది ఏర్పడుతుంది. అంటే పుండు లాంటిది ఏర్పడినప్పుడు గొంతు నొప్పిగా రావడము,
మింగడం కష్టంగా ఉండడము, ఒక్కోసారి కఫం పేరుకొని కళ్ళెలాగా బయటకు వస్తూ ఉంటుంది. ఇలాంటి కండిషన్లు మనం సోర్ త్రోటు లేకుంటే అక్యూట్ ఫెరెంజైటిస్ అని మనం ఇంగ్లీష్ పరిభాషలో అంటాం. శీతాకాలంలో చాలా మందికి గొంతు వాయడం, అలాగే తిన్న ఆహారం మింగలేకపోవడం జరుగుతూ ఉంటుంది. ఈ సమస్యకి కారణాలు ఏంటంటారు? ఈ శీతాకాలంలో మనం ముఖ్యంగా వాతావరణంలో మార్పు అనుకున్నాం కదా. ఈ మార్పులో చల్లదనం కొంతమంది ఉంటుంది, కొంతమందికి చల్లదనం పడదు. కొంతమంది చల్లటి శీతల ద్రవ పదార్థాలు కానీ నీరు కానీ తాగే అలవాటు ఉంటుంది. వాళ్ళకు కూడా ఇలాంటిది అలర్జీ రియాక్షన్ గొంతులో జరిగి, అంటే అక్కడ కొన్ని ప్రొటెక్టివ్గా టాన్సిల్స్ అనేటివి ఉంటాయి. ఆ టాన్సిల్స్ కూడా ఎన్లార్జ్ అయిపోతుంటాయి. టాన్సిల్స్ ఎన్లార్జ్ అయినప్పుడు మింగడానికి ఇబ్బంది, తర్వాత గొంతు నొప్పి ఇలాంటివన్నీ వస్తుంటాయి. ఇది ఇన్ఫెక్షన్ వల్ల వస్తే మనం దీన్ని టాన్సిలైటిస్ అంటాము. సో ఇన్ఫ్లమేషన్ వల్ల అంటే అలర్జీ వల్ల వచ్చినంటే టాన్సిల్స్ ఎన్లార్జ్ అయినాయంటాం. ముఖ్యంగా గొంతు నొప్పికి కారణం అక్కడ ఉండే ఫ్యారింజైటిస్ కానీ, లోకల్గా టాన్సిల్స్ ఎన్లార్జ్ కావడం కానీ, టాన్సిలైటిస్ అనే ఇన్ఫెక్షన్ రావడం కానీ జరుగుతూ ఉంటుంది. ఇదే కాకుండా గొంతు నొప్పికి అనేక కారణాలు ఉన్నాయి. కానీ కొన్ని కారణాలు శీతాకాలంలో ఎందుకు ఎక్కువ అవుతాయంటే ఈ శీతాకాలం ఎఫెక్ట్ అంటే చల్లదనం కొందరికి సరిపోకపోవడం వల్ల వాళ్ళ శరీరంలో అనేక మార్పులు జరిగి అక్కడ ఇన్ఫ్లమేషను ఇన్ఫెక్షన్ అంతా వచ్చి ఈ మింగడానికి ఇబ్బంది అవుతుంది. సో దీన్ని మనం ఇంగ్లీష్ పరిభాషలో ఓడనోపేజియా అంటాం. శీతాకాలంలో చాలా మందికి జలుబు వస్తూ ఉంటుంది, కొంతమందికి అలాగే థ్రోట్ ఇన్ఫెక్షన్ వస్తుంది. వాళ్ళు మాట్లాడనుకున్న మాటలు కూడా మాట్లాడలేరు. దీనికి కారణాలు ఏమంటారు మీరు? ఇప్పుడు మనము ఫెరింజైటిస్ సోర్ థ్రోట్ గురించి మనం డిస్కస్ చేసుకున్నాము. దానికి ఫెరింజైటిస్కు మనం ఆల్రెడీ మనం ఇన్ఫెక్షన్ కానీ ఇన్ఫ్లమేషన్ కానీ అలర్జిక్ రియాక్షన్ లోకల్ అనుకున్నాం కదా. ఈ ఫ్యారింగ్స్ తర్వాత లారింగ్స్ అనేది ఉంటుంది. సో ఈ లారింగ్స్ ముఖ్యంగా వైరస్కు ఇన్వాల్వ్ అయిపోయి, అంటే మీరు అన్నారు చూడు, గొంతు బొంగురు పోవడము, వాయిస్ చేంజ్, హోర్స్నెస్ ఆఫ్ వాయిస్ రకరకాలుగా మనం పిలుస్తూ ఉంటాము. ఈ హోర్స్నెస్ ఆఫ్ వాయిస్ అంటే గొంతు యొక్క మార్పుకి ఏంటంటే అక్కడ ఉన్న వోకల్ కార్డ్స్ అంటే స్వరపేటికలో ఉన్న వోకల్ కార్డ్స్ ఈ ఇన్ఫ్లెక్షన్ మనం అనుకున్నాం కదా, ముక్కులో నుంచి గాలి వెళ్లకుండా ఎట్లా మ్యూకస్ మెంబ్రేన్ పెరిగి గాలి పోకుండా అడ్డపడ్డట్టుగానే ఇక్కడ దళసరిగా ఉన్నటువంటి వోకల్ కార్డ్స్ ఈ ఇన్ఫ్లమేషను లేకుంటే ఈ ఇన్ఫెక్షన్ వల్ల మందమవుతాయి. అంటే పలచటగా ఉంటే స్వచ్ఛమైన స్వరం వస్తుంది, మందమైతే గొంతు బొంగురుపోతుంది, అంటే వాయిస్లో పిచ్చి మారిపోతుంది. అంటే ఫైన్ క్వాలిటీ పిచ్ నుంచి రఫ్ వాయిస్గా వస్తుంది. ఇది ముఖ్యంగా ఏంటంటే స్వరపేటకి సంబంధించి, అంటే ఈ స్వరపేటిక లారింగ్స్ కూడా ఈ వైరస్కి కానీ అలర్జీకి కానీ ఇన్వాల్వ్ అవుతుంది. ముఖ్యంగా ఈ చలికాలంలో సేమ్ ఎఫెక్ట్ ఏదైతే వాతావరణంలో మార్పు లేకుంటే వాతావరణంలోని వైరస్, వాతావరణంలోని బ్యాక్టీరియా ఇవన్నీ లారింజైటిస్ అంటే ఇప్పుడు గొంతు పోవడం హోర్స్నెస్ ఆఫ్ వాయిస్ అనేది సిమ్టము, లారింజైటిస్ అనేది ఒక డిసీజ్. అలాంటి డిసీజ్ వచ్చినప్పుడు ఇలాంటి మార్పులు అనేటివి స్వరపేటికలో మార్పులు అనేటివి జరుగుతూ ఉంటాయి. ఇప్పుడు చాలా మంది ఎడతెరుపు లేకుండా దగ్గుతూ ఉంటారు, దానికి గల కారణాలు ఏంటంటారు మీరు? మీరు ఇప్పుడు అడిగినట్టు ఎడతెరిపి లేకుండా వచ్చే పొడి దగ్గు కూడా ఈ దగ్గుకు సంబంధించి, అంటే దగ్గు అనేది కాఫ్ అనేది ఒక ప్రొటెక్టివ్ ఫినామినా. అంటే ఏదైనా ఫారిన్ బాడీ కానీ, అంటే ఇప్పుడు మనం అనుకున్నట్లు వైరస్ కానీ బ్యాక్టీరియా కానీ అలర్జెన్ కానీ ఏదైనా మన శ్వాసనాళంలోకి వెళ్ళేటప్పుడు అది లోపలికి వెళ్ళకుండా ప్రొటెక్షన్ చేసే మెకానిజం కాఫ్. కానీ కాన్స్టెంట్గా అలర్జీ ఉండి కాన్స్టెంట్గా అంటే అదే పనిగా ఈ మాయిశ్చర్లో చల్లదనం ఉండి గొంతు వాపు వచ్చి లారింజైటిస్ వచ్చి అక్కడ ఉండే సెక్రిషన్స్ అంటే అక్కడ మనకు సీరస్ అది మ్యూకస్ కొన్ని రకాలమైన ద్రవాలను స్రవింపజేసి వీటిని ప్రొటెక్ట్ చేస్తుంటుంది. అలాంటి ద్రవాలు అంటే ఈ స్రావాలు మనం ఏదైతే ఈ రెస్పిరేటరీ ట్రాక్లోకి వెళ్తాయో అదే పనిగా దగ్గు వస్తూ ఉంటుంది. అంటే ఈ రెస్పిరేటరీ ట్రాక్ అనేది చాలా సున్నితమైనది. ఈ యొక్క రెస్పిరేటరీ ట్రాక్లో అలర్జెన్స్ మనం ఇంతకు ముందు చెప్పుకున్న ఏదైనా కారణం వల్ల అదే పనిగా దగ్గు వస్తుంటుంది. అంటే ఈ దగ్గు వస్తుంది అనేది ముఖ్యంగా ఏంటంటే శ్వాసకోశానికి సంబంధించి అదే పనిగా పొడి దగ్గు వస్తుందంటే ఇది ఒక రోగ లక్షణంగా మనం భావించవచ్చు. ఆ రోగము ఆస్తమా అయినా కావచ్చు, లేకుంటే నిమోనియా అయినా కావచ్చు, ఈ అలర్జీ అయినా కావచ్చు. అలర్జీలో ఎన్ని రకాలు అనేది ఏముండదు, అలర్జీ అనేది ఒకటే. కానీ ఒక్కొక్క పార్ట్కు వస్తే అంటే ఇప్పుడు గొంతుకు వచ్చింది, గొంతుకు వచ్చినప్పుడు మనం ఓర్స్నెస్ కాఫ్ ఇవన్నీ అనుకుంటాం కదా, అది కాలము.
అదే ముక్కుకు వచ్చిందనుకోండి అలర్జీ, తుమ్ముల రూపంలో దాన్ని అలర్జీ అంటాం. అదే కళ్ళల్లో వచ్చిందనుకోండి రెడ్నెస్, ఎర్రగా అవుతాయి కళ్ళు. సర్జరీ వరకు ఆరోగ్యంపై సమగ్ర సమాచారం. డాక్టర్ దగ్గరికి వెళ్లే ముందు సివిఆర్ హెల్త్ ఛానల్ కి ట్యూన్ అవ్వండి. దేశంలోనే మొట్టమొదటి 24 గంటల హెల్త్ ఛానల్. ఇప్పుడు కంటిన్యూస్గా దగ్గుతూ ఉంటే గుండెల్లో మంట వస్తుందండి, అది దేనికి అంటారు? అంటే వాటర్ ఎక్కువ తాగకపోవడం వల్లనా, దేనికంటారు? దానికి దీనికి ఏం సంబంధం లేదు. కాఫ్ ప్రొటెక్షన్ చేసే దానికోసం, కాఫ్ అంటే ఎక్స్ప్లోసివ్ అగెనిస్ట్ క్లోజ్డ్ గ్లాటిస్ అంటాం అన్నమాట. స్వరపేటిక పైన ఉన్న దాని గ్లాటిస్కి అగెనిస్ట్గా ఎక్కువగా పోర్స్, అంటే కాఫ్ రావాలంటే అబ్డామిన్ కూడా పనిచేయాలి, ఛాతీ కండరాలు కూడా పనిచేయాలి. ముఖ్యంగా అబ్డామిన్లో ఉన్న డయాఫ్రమ్ అనే మజిల్ ఉంటుంది, ఇవి ఫోర్స్ఫుల్గా ఎక్స్పెల్ చేయాలి. మనం శ్వాసకోశంలోకి వెళ్లకుండా ఈ అలర్జెన్స్ కానీ ఫారిన్ బాడీస్ను ఫోర్స్ఫుల్గా పెంట్అవుట్ చేస్తాయి. అంటే ఈ డయాఫ్రమ్ చాలా ఎక్కువ కంట్రాక్ట్ కావాల్సి వస్తుంది. ఈ కాఫ్ వల్ల అదే పనిగా డయాఫ్రామ్ కంట్రాక్ట్ అవుతున్నప్పుడు కడుపులో నొప్పి రావడం అనేది కానీ, అంటే మీరు అన్నట్టు కడుపులో మంట అంటుంటాం కదా, అది కూడా ఏంటంటే రీగర్జిటేషన్ ఆఫ్ స్టమక్ కంటెంట్స్ ఇంటూ ఈసోఫాగస్. అంటే మనము స్టమక్ కంటెంట్స్ ఈ కాఫ్ వల్ల, ఈ డయాఫ్రామ్ కంటాక్షన్ వల్ల కొంతమందికి ఇలా అసిడిటీ వచ్చి కడుపులో మంట రావడానికి కూడా ఆస్కారం ఉంటుంది. దగ్గు జలుబు ఇది వారం రోజుల కంటే ఎక్కువగా ఉంటే దీన్ని అలర్జీ అనొచ్చా? అంటే వారం రోజుల కంటే ఎక్కువ ఈ దగ్గు జలుబు ఉన్నప్పుడు ఈ అలర్జీ కూడా ఒక ప్రధానమైన కారణము. అలర్జీతో పాటు వైరస్, బ్యాక్టీరియా ఉన్నా కూడా ఇలాంటి లక్షణాలు ఉంటాయి. అంటే అలర్జీ అని మనం తెలుసుకున్నాం, కొంతమందికి చల్లదనం పడదు అని అనుకున్న వాళ్ళు చల్లదనానికి ఎక్స్పోజ్ అయినన్ని రోజులు ఇలాంటి దగ్గు, తర్వాత రన్నింగ్ నోసు, గొంతు నొప్పులు ఇవన్నీ వస్తూ ఉంటే ఎలాంటి బ్యాక్టీరియా వైరస్ కారణం కాదని తెలుసుకుంటే అప్పుడు దాన్ని మనం అలర్జీ అంటాం. ఎలర్జీలు ఎన్ని రకాలు? అలర్జీలో ఎన్ని రకాలు అనేది ఏముండదు, అలర్జీ అనేది ఒకటే. కానీ ఒక్కొక్క పార్ట్కు వస్తే, అంటే ఇప్పుడు గొంతుకు వచ్చింది, గొంతుకు వచ్చినప్పుడు మనం ఓర్స్నెస్, కాఫ్ ఇవన్నీ అనుకుంటాం కదా, అది కాలము. అదే ముక్కుకు వచ్చింది అనుకోండి అలర్జీ, తుమ్ముల రూపంలో దాన్ని అలర్జీ అంటాం. అదే కళ్ళల్లో వచ్చిందనుకోండి రెడ్నెస్, ఎర్రగా అవుతాయి కళ్ళు, దాన్ని కళ్ళ అలర్జీ అంటాం. అలానే స్కిన్ పైన ఏదైనా వచ్చిందనుకోండి, స్కిన్కి పడని సంబంధించి అంటే స్కిన్ అలర్జీ అంటాం. ఇక అలర్జీ అనేది ఒకటే, మూలం ఒకటే, కానీ ఏ పార్ట్ ఇన్వాల్వ్ అయితే ఆ పార్ట్ యొక్క సిమ్టమ్స్ అనేవి డిఫరెన్స్గా ఉంటాయి. ఇప్పుడు మనం స్కిన్ అనుకోండి, స్కిన్ అలర్జీకి తుమ్ములు రావడానికి కూడా ఆస్కారం ఉంటుంది, కానీ తుమ్ములు అనేటివి నాసికా రంధ్రాలకు సంబంధించింది. స్కిన్లో ముఖ్యంగా అలర్జీ వచ్చిందంటే దురద, అంటే ఇచ్చింగ్ కానీ రెడ్నెస్, లోకల్ రెడ్నెస్ కానీ ఉండేదాన్ని మనం స్కిన్ అలర్జీ అంటాం. అంతేగాని అలర్జీ రకరకాల అలర్జీ అంటూ ఉండదు. అలర్జెన్స్ అనే అంటుంటా, అంటే అలర్జీ అంటే ద కాజ్డ్ బై ది అలర్జెన్స్. అలర్జెన్స్ అనేటివి ఇన్యూమరబుల్, అంటే లెక్కలేనన్ని విశ్వంలో, ఇంక్లూడింగ్ సన్, అండర్ ది సన్, ఆల్ ఆర్ ది అలర్జెన్. అంటే సూర్యమండలంలో ఉన్న సూర్యకాంతి దగ్గర నుంచి ఈ విశాలంలో ఉన్న ప్రతి ఇది కూడా మన శరీరానికి అలర్జీగా మారేదానికి ఆస్కారం ఉంటుంది. ఇలా అలర్జీ కలగజేసే వాటిని మనం అలర్జెన్స్ అంటాం. అలర్జీ అనేటివి చాలా రకాలు, మనకు తెలియని ఉన్నాయి, కొన్ని తెలియకుండా ఉన్నాయి, కొన్ని తెలిసి తెలియనట్టు కూడా ఉన్నాయి. అంటే అనేక సమస్యలు కలిగిస్తుంటాయి ఈ అలర్జీస్. ముఖ్యంగా ఈ అలర్జీ నుంచి నివారణ మనం ఏం చేసుకోవాలంటే, అలర్జీని మనం గుర్తించగలిగితే దాన్ని టచ్ చేయకుండా, అంటే దానికి ఎక్స్పోజ్ కాకుండా ఉండగలిగితే మనం నివారించుకోవచ్చు. డాక్టర్ గారు, ఎలర్జీకి గల కారణాలు ఏంటంటారు? ఇప్పుడు ముఖ్యంగా మనం అలర్జీని గురించి తెలుసుకోవాలంటే మన బాడీ సిస్టమ్ గురించి తెలుసుకోవాలి. మన శరీరం యొక్క సిస్టంలో ఏంటి, మన శరీరానికి ఏదైతే మనకు పడదో అది మన శరీరము దానికి వ్యతిరేకంగా రియాక్షన్ చెందుతుంది. అంటే ఇప్పుడు ముఖ్యంగా సపోజ్ మనకు పొగ పడదు అనుకుందాం, పొగ పడకపోతే పొగ అనేది మనం శ్వాసనాళాలకు సంబంధించి శ్వాసకోశాలకు వెళ్ళినప్పుడు వెంటనే దగ్గు వస్తుంది. అంటే ఈ పొగ అనేది అలర్జెను, మన శరీరం యొక్క రెస్పాన్స్ వచ్చేసి దగ్గు రావడం. అంటే ఇలాంటి కారణాలు, అంటే మన శరీరంలో ఉన్న నిర్మాణాన్ని బట్టి అనేక కారణాలుగా మనం నిర్ధారిస్తాం. ముఖ్యంగా సపోజ్ ఇప్పుడు వైరస్ వచ్చిందనుకుందాం, వైరస్ శరీరంలో ఎంటర్ అయిన వెంటనే శరీరంలోని ఒక ప్రొటెక్షన్ అనేది WBC కౌంట్లో
డబ్ల్యూబీసీ పెరగడము, లేకుంటే దాంట్లో లింఫోసైట్స్ ఉంటాయి, లింఫోసైట్స్ అనేవి పెరగడము, తర్వాత ఈ టోటల్ డబ్ల్యూబీసీ కౌంట్లోనే ఈస్నోఫిల్స్ అని ఉంటాయి, ఈస్నోఫిల్స్ అనేటివి పెరగడం జరుగుతుంటుంది. ముఖ్యంగా ఈ అలర్జిక్ రెస్పాన్స్కు మన శరీరంలో ఉన్న ఈస్నోఫిల్స్ ఎక్కువగా అభివృద్ధి చెంది అది మనకు మోతాదు మించినప్పుడు దాని యొక్క హైపర్ రెస్పాన్సిటీ అంటాం. అంటే ఇమ్యూనిటీ మనం లో ఇమ్యూనిటీ, హై ఇమ్యూనిటీ అనుకుంటుంటాం కదా, ఇది ఒక విధంగా హై ఇమ్యూనిటీ కింద మనం లెక్క. అంటే ఏదైనా మన పడని పదార్థం మన శరీరంలోకి కానీ లేకపోతే మన శ్వాసకోశంలోకి కానీ వెళ్ళినప్పుడు దాని యొక్క హైపర్ రెస్పాన్సిటీ చూపించడం అనేది అలర్జీ. సైనస్ అంటే ఏంటి? ఈ సైనస్ అనేటివి ఒక గాలితో కూడుకున్నటువంటి ఎముకల మధ్యల భాగంలో ఉన్నటివి. అంటే ఈ సైనసెస్ ముఖ్యంగా ప్రాంటల్ సైనస్, ఎథ్మాయిడల్ సైనసెస్, మ్యాక్సిలరీ సైనసెస్ అని రకరకాలుగా ఉంటాయి. ఈ మ్యాక్సిలరీ సైనసెట్లు అంటే ఈ సైనస్ యొక్క ముఖ్య ఏంటంటే వేడిగా ఉన్న గాలిని చల్లగా చేయడము, చల్లగా ఉన్న గాలిని వేడిగా మార్చడం అనేది జరుగుతుంటుంది. మనం ఈ నాసికా రంధ్రాల ద్వారా పీల్చుకున్న గాలి ఈ మ్యాక్సిలరీ సైనస్ ద్వారా ప్రాంటల్ సైనసెస్లోకి వెళ్ళిపోయి అక్కడి నుంచి ఎథ్మాయిడల్ సైనస్లోకి వచ్చేసి మళ్ళీ అక్కడ నుండి మ్యాక్సిలరీ సైనస్లోకి వచ్చేసి అంటే ఈ ఎయిర్ ఫిల్టర్ లాగా పనిచేస్తాయి. సో ఇక్కడ అత్యధిక వేడిగా ఉన్నదాన్ని చల్లపరచడము, చల్లగా ఉన్న దాన్ని వేడిగా చేయడం ఉంటుంది. ఈ యొక్క గాలి సైనస్ ద్వారా వెళ్ళేటప్పుడు ఈ గాలిలో ఉన్న కొన్ని మలినాలు లేకుంటే అలర్జెన్స్, కొన్ని వైరస్, కొన్ని బ్యాక్టీరియా ఇవన్నీ సైనస్లలో మనం సర్క్యులేట్ అవుతుండడం వల్ల అక్కడ సైనస్కు ఇన్ఫెక్షన్ కానీ ఇన్ఫ్లమేషన్ కానీ అది వస్తుంది. అది హైపర్ రెస్పాన్స్ ఆఫ్ సైనస్. ఈ అలర్జీస్కు మన ఈ యొక్క సైనస్కు సంబంధం ఏంటంటే అలర్జీ ఎక్కువ ఉంటే సైనస్ సెక్రీషన్, మనం అంతకుముందు అనుకున్నాం మ్యూకస్ సెక్రీషన్స్ వస్తాయని. అలా ఉన్నప్పుడు ఈ సైనస్ అనేది అనాటమీ, దానికి వచ్చే ఇన్ఫెక్షన్ సైనసైటిస్ అంటాం. ముఖ్యంగా ఈ మ్యాక్సిలరీ సైనసైటిస్, ప్రాంటల్ సైనసైటిస్, ఎథ్మాయిడల్ సైనసైటిస్ అని ఇట్లా సైనసైటిస్ అంటాం. సైనస్ అనేది ఒక పార్ట్, దానికి వచ్చే జబ్బు ఏంటంటే ఇది. ఒక్కోసారి ఈ అలర్జెన్స్ వల్ల కానీ ఈ వైరస్ వల్ల కానీ ప్యాన్ సైనసైటిస్ అంటే మన శరీరంలో ఉన్న అన్ని సైనసెస్ అంటే ప్రాంటల్ సైనస్ కానీ ఎథ్మాయిడల్ సైనస్ కానీ మ్యాక్సిలరీ సైనస్ కానీ వ్యాధికి గురి అవుతాయి. అప్పుడు మనం ప్యాన్ సైనసైటిస్ అంటాం. సైనస్ అనేది ఒక లోకల్ వర్డ్ ఏంటంటే మనం మెడికల్గా ఇది అనాటమీ, మన తలలో ఉన్న ఈ గాలి రంధ్రాలు లాంటివి. డాక్టర్ గారు, సైనసైటిస్ ఎన్ని రకాలు? అవి నిర్ధారించడానికి ఎలాంటి పరీక్షలు చేస్తారు? ఇప్పుడు సైనసైటిస్ అంటే ఇంతకుముందు మనం సైనస్ గురించి డిస్కస్ చేసుకున్నాం. మ్యాక్సిలరీ సైనస్, ప్రాంటల్ సైనస్, ఎథ్మాయిడల్ సైనస్. ఈ మ్యాక్సిలరీ సైనసైటిస్ వీటికి వచ్చే ఇన్ఫెక్షన్ వల్ల అంటే బ్యాక్టీరియా వల్ల రావచ్చు, అలర్జీ వల్ల కావచ్చు, లేకపోతే ఏ ఇన్ఫెక్షన్ వల్ల కూడా కావచ్చు. అప్పుడప్పుడు ఫంగల్ ఇన్ఫెక్షన్స్ కూడా వస్తుంటాయి. సో ముఖ్యంగా సైనసైటిస్ అంటే ఈ ప్రాంటల్ సైనస్, ఎథ్మాయిడల్ సైనసైటిస్ అండ్ మ్యాక్సిలరీ సైనసైటిస్ అని 3 రకాలుగా మనం చెప్పుకోవచ్చు. సైనసైటిస్ను ఎలా నిర్ధారిస్తారు? ఇప్పుడు మనం అనుకున్నట్లు ఇప్పుడు మాక్సిలరీ సైనస్, ప్రాంటల్, ఎథ్మాయిడల్ సైనస్ నిర్ధారించాలంటే మనం ఎక్స్రే పిఎన్ఎస్, పారానాసల్ సైనసెస్ అని అనుకుంటాము. ఈ పిఎన్ఎస్ వ్యూ తీస్తాం, అంటే ఎక్స్రే తీస్తే అప్పుడు ఈ యొక్క సైనస్లో మ్యాక్సిలరీ సైనసైటిస్ కానీ ప్రాంటల్ సైనసైటిస్లో కానీ అది మ్యూకస్ మెంబ్రేన్ దళసరిగా ఉన్నట్లు కనిపిస్తుంది. అప్పుడు మనము వీటిని సైనసైటిస్ అని మనం నిర్ధారిస్తాం. అంటే ముఖ్యంగా రేడియో డయాగ్నోసిస్ మనం సైనసైటిస్కు ఒక ఎక్స్రే తీసుకుంటాం, దాంతో మనం కన్ఫర్మ్ చేసుకోవచ్చు. సైనసైటిస్కు సర్జరీ ఎప్పుడు అవసరం అంటారు? ఇప్పుడు మనము ఈ సైనసైటిస్ కొంతమందికి కొద్దిగానే ఉంటుంది, అంటే టెంపరవరీగా అలర్జీ వచ్చేసి టెంపరవరీగా అంటే ఒక 4-5 రోజులు ఈ బ్యాక్టీరియా వచ్చేసి యాంటీబయాటిక్స్ తీసుకుంటే యాంటీవైరల్ తీసుకుంటే ఈ సైనసైటిస్ అనేది తగ్గిపోతుంది. కానీ పర్సిస్టెంట్గా అలర్జీ ఉండి పర్సిస్టెంట్గా ఇన్ఫెక్షన్ ఉండి ఈ ముఖ్యంగా ఈ శ్వాస అంటే నాసికా రంధ్రంలో నుంచి మ్యాక్సిలరీ సైనస్లోకి వెళ్ళే రంధ్రాలు కొన్ని అప్పుడప్పుడు పూడుకొని పోతుంటాయి. అంటే ముక్కు దిబ్బడేసినట్టే సైనస్లో కూడా, సైనస్ మనం గాలి తంతువులు అనుకున్నాం కదా, అలాంటి గాలి పోకుండా అడ్డం పడి అంతకుముందే అక్కడ ఉన్న సెక్రీస్ అంతా పూలింగ్ అయిపోయి మ్యాక్సిమంగా నొప్పి వచ్చి సమ్టైమ్స్ బోన్ ఎరోజన్ కూడా జరుగుతుంటుంది. అలాంటి సిచ్యువేషన్లో ఏం చేస్తామంటే మ్యాక్సిలరీ సైనస్కు మనం దాన్ని బయటికి తీస్తాం, అంటే పోకింగ్ చేసి యాంట్రల్ వాష్ చేస్తాం.
అంటే అది ఒక ప్రక్రియ అన్నమాట. లోపల ఉన్న మ్యాక్సిలరీ సైనస్లో ఉన్న సెక్రీషన్స్ను బయటికి తీసేదానికి యాంట్రల్ వాష్ అనేది చేస్తాం. అలాంటి రిపీటెడ్గా యాంట్రల్ వాష్ చేసినా కానీ ఫలితం లేనప్పుడు యాంట్రాస్టమీ, యాంట్రోప్లాస్టీ అని మనం ఒక సర్జరీ ప్రక్రియ ఉంటుంది. అంటే దిస్ ఈజ్ నథింగ్ బట్ అక్కడ మ్యాక్సిలరీ సైనస్ ఓపెనింగ్ దగ్గర రంధ్రం చిన్నగా ఉండేదాన్ని మనం పెద్దగా చేస్తాం. అంటే అక్కడ ఉన్న పూలింగ్ సెక్రీషన్స్ అన్నీ బయటికి వచ్చేదానికి చేస్తాం. ఎప్పుడైతే నా సాధారణమైన మందులతో లొంగకుండా మాటిమాటికి సైనసైటిస్ వస్తూ హెడ్ఏక్, కొంతమందికి పర్సిస్టెంట్ హెడ్ఏక్, తలభారం, గోడకు తల వేసుకొని కొట్టుకోవాలన్నంత భారంగా ఉంటుంది. ఆ సైనసెస్ నుంచి మనము ఈ ఆపరేషన్ ద్వారా వాళ్ళకు నయం చేయవచ్చు. సో ఇదండి ఇవాల్టి డాక్టర్ స్టాక్. మరో ఎపిసోడ్లో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్తే.